아름다운 짐승, 나 태주. 젊었을 때는 몰랐지. 어렸을 때는 더욱 몰랐지. 아내가 내 아이를 가졌을 때도 그게 얼마나 훌륭한 일인지 아름다운 일인지 모른 채 지났지. 사는 일이 그냥 바쁘고 힘겨워서 뒤를 돌아볼 겨를이 없고 옆을 두리번거릴 짬이 없었지. 이제 나이 들어 모자 하나 빌려 쓰고 어정어정 길거리 떠돌 때 모처럼 만나는 애기 밴 여자, 커다란 항아리 하나 엎어서 안고 있는 젊은 여자, 살아있는 한 사람이 살아있는 또 한 사람을 그 뱃속에 품고 있다니. 고마운 지고 거룩한 지고 꽃봉오리 물고 있는 어느 꽃나무가 이보다 더 눈물 겨울이야. 캥거루는 다 큰 새끼도 제 몸속에 주머니에 넣어 가지고 다니며 오래도록 젖을 물려 키운다 그랬지. 그렇다면 캥거루는 사람보다 더 아름다운 짐승 아니겠나. 캥거루란 호주의 원주민 말로 난 몰라요란 뜻이랬지. 캥거루, 캥거루, 난 몰라요. 아직도 난 캥거루다.